ও চাচা, চাচা। আহা, এই কিয়া গরো? আঁই রেডি অই গেলে বাইরে ন না, টিয়া পয়সা লইয়েরে। আব্বা, অনে এতক্ষণ রাতিয়া হড়ে যান দে? হ্যাঁ, বাজার গইত্তাম যাইতে রে। বাজার? আব্বা, আপনে আমারে আইতে কইছেন, হে আইছি। আসরের সময় থেকে আইসা বসে আছি, কিন্তু আপনে তো কিছু কইতেছেন, কিল্লাই আইতেছেন? আহা, আইতাম হই দে, আঁর বিয়া উপলক্ষে তোঁয়ারারে আইতাম হই। আঁই এহন তারে লইয়েরে যাই দে বিয়ার বাজারত। বিয়ার আঁই চাইছি তিয়ারা আঁর বিয়ার বউর লাই হত্তর কিনুম দে, একবারে দামি দামি বেগিন। আব্বা, অনে হনো, অনর মাথা টাথা ঠিক আছে না, অনে কি হন অনে জানন না, আব্বা? কিয়া? কি হইর মানে? আঁই বিয়া গইত্তাম, বিয়ার বউর লাই বাজার গইত্তাম যাই দে। আব্বা, আঁর মা মরি গিয়ে দে হঁত্তে, আঁই ছোড থাকিতে। অয়, অয়। মানে এতদিন বিয়া ন গরি, এত বছর বিয়া ন গরি, এই বুড়া বয়সত যদি হন দে আঁই বিয়া গইজ্জুম, আব্বা, আঁর মান সম্মান থাকিবো ভালা ন তো। ইয়ান এই যে ভুল গর্গি, এই যে এতুয়ান বছর আঁই কেনে হারাই, এহন আঁই মর্মে মর্মে উপলব্ধি গরির। এহন বুঝির দে আঁত্তে আঁত্তে বস্তু যে বহুত দরকার। এহন তাহলে বুলি আঁই সিদ্ধান্ত লই যাই দিয়ে দিছি। আব্বা, একটা কথা কই আপনারে, আপনার তো বউ দরকার না, আসলে আপনার চোখ ঠিক নাই, চোখ ঠিক করার লাগি আপনার একটা মেয়ে দরকার। ও জামাই, তুঁই জামাই জামাইর মতো থাইবা। আর তোঁয়ারে আঁর মাইয়ারে বিদেশি ফোয়ারে বিয়া দিয়ারে, তারা ভদ্রতা আদব কালচার ইন ন জানে। আঁরার সিটাগাঁইয়া যে কালচার, ইন তুঁই ন জানো। অয়, অয়, চাচা। হ্যাঁ? আর জামাই, তোঁয়ার বউরে বিয়া গইল্লে তোঁয়ার সমস্যা কি? তুঁই বউ ছাড়া থাইকতে ফারিবা না? এই চুপ থাক, তুই আঁর বাবার উয়ারে থাকি থাকি তুই হারাপ গরি দস আঁর বাবার মাথা। নয়, অয়, আব্বা, তুঁই ফারিবা না জামাই বাদে থাই? একটা কথা কই? না, হও জামাই। আপনার আব্বা যদি এই বয়সে বিয়া করে, আপনি কি এটা মাইনা নিবেন? আহা, আম্মা ন তাইলে আঁর বাপরে আঁই বিয়া নিজে গরাই দিম দে ননি আরগো। এই তো, এই তো আঁর বিয়ার মতো হতাবার্তা হইতে আঁর টিয়ার বুকা ইয়া তুলো। অয়, আচ্ছা। কথা, অতারা মানু আইস্যস, তোরা বিয়ার মধ্যে ধুমধাম গরি আনন্দ উল্লাস গরিবি। আর গায়ে হলুদর দিন, এই নানা রকম, এরে সিটাগাঁর মধ্যে যত কক্সবাজার লাইনর মধ্যে যত গায়ক গায়িকা আছে, বেগ্গুন দিয়েরে গানর অনুষ্ঠান গরিবি। ও আব্বা, আঁই বুঝিতে চাইতে বিয়া হত্তু গরন দনে। এই হুনো, আব্বা পাগল অই গেছে গা। চলো, এই বাড়িতে আর একটু সময় থাকবো না। এই যে, আব্বার বিয়াতে যদি আমরা যাই, আমার কি সম্মান থাকবো? আব্বা, আপনি যা ইচ্ছা আপনি তা করেন। ও জামাই, হতা বেশি ন হইয়ো। তুঁই জামাই, তুঁই চঅ, আঁই কেনগরি বিয়া গরির ন গরির। আর তাছাড়া গিয়া বিয়ার বাজারর মধ্যে জামাইরে দং উয়ারে লই যাম। উয়ারে লই যাম, হইদ্দে উগ্গো পাঞ্জাবি লই দিবার লাই, হুস্তো কালারর। ইবা হালা তো হুস্তো অইবো, ফুড়ি থাইবো। এই, অনর জামাই না যাইবো, উয়ারে, সব বেইজ্জতি হামন মাইজ্জে। এই চলো, আমরা এখন এই বাড়ি থেকে চলে যাবো। এই, অতারা মানু জামাইর হতা হুনিয়েরে ন ফালাইস, ন যাইস। বাপর বিয়ান গরাই দি, তারপরে যাইস। দরকার অইলে নুয়াইস। এই যাউন, আঁই বিয়া গইত্তে হতো না রে না। ওই মন্টু মিয়া আছিল দে, মন্টু মিয়া তো আরো বিদেশত থাকে, ইতার বউ বিয়া গরি। কি? তোবা, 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 আস্তাগফিরুল্লাহ। মন্টু মিয়া উনিলে কি হইবো? তোঁয়ার ভাইফুত না, ভাইফুতর বউ কেনে বিয়া গরা ফালা? তোরা এনে বেশি হতা হও। এক্কানা তুই বুঝা তো বাদ দি, হ্যাঁ, যাইয়া সিএনজি ধরে দিবি। চাচা, ভুল ন গরিস। তোরা যিয়ান গরর কিন্তু ভুল গরর। তোর বাপর বয়স অইয়ে, হনো মিক্কা যাই, হনো মাইয়ার ফান্দত টান্দত ফরি, যদি বেক কিছু লেহি টেহি দি ফেলাই, তইলে বরবাদ অই যাবি গই, আর বাপর বাড়িত টাড়িত আর আইত ফাত্তি ন, হনো বড় বাড়ি কই হনো মিক্কা গরি দি ফাত্তি ন। ঠিক কইছি আমি। ইয়াত্তুন ভালা অইবো দে, তোরা থাকিয়েরে বিয়াগান ফুবাই দে, তোর বাপে খুশি অই তোরারে জাগা সম্পত্তি কিছু লেখি দেনে চা। ও জামাই, তুঁই অইলে আঁর লগে চলো, জুনু মিয়া টমটম লই তিয়া লই আই যাবি। শোনেন, পাপ কাজে আমরা নাই। পাপ করতে হলে আপনি করেন। চলো তো বউ, আসো। এই তো চা দিয়ে লই আবার। হে আল্লাহ, তুঁই আঁরে হন ফরিক্ষাত ফেলাইলা। আঁই এহন কি গইজ্জুম, হড়ে যাইয়ুম? আঁর জামাই আঁরে হত ভালোবাসে। আজিয়া আঁর জামাই বিদেশ যন নাই। আর ওরে কিনা আঁরে আবার আরেক মানুষর হাছে বিয়া দিতে চার। আঁই এহন হইক্কে যাইয়ুম, তুঁই হও খোদা। তোরা এত টেনশন কিল্লা লর দে? হ্যাঁ, এবে কার নিজর ফোয়া না? হ্যাঁ, এবে তো সৎ ফোয়া। এহন ইতার বউরে আঁই সুনা মিয়া হাক্কু আছে রে, সুনা মিয়া হাক্কুর হাছে বিয়া দিবা লাইবো। হত্তিক্কান টিয়া দিবি হিসাব আছে না? মরুক গই, মরুক গই, মন্টিয়া প্রবাসে মরুক গই, ইন আঁর দেহার বিষয় না। তবে তোরা ঠিক টাইমে চলি আইস। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও মন্টুর আম্মা, অনে ভালা আছন নে? আছি, আলহামদুলিল্লাহ। অনে ভালা আছন না? আছি, আছি, আছি। গেলাম তো বিয়ার বাজার গরানর লাই। ওই শাড়ি কিনি লই আইস্যি। শাড়ি আনছাম তো জামদানি শাড়ি। আর ওই টিয়া ও মারে, এই তো বউত টিয়ার দাম। আরে ভাই, ইয়া 35,000 লইয়ি। ইয়া তো লইয়ি। আর টিয়া ধরন, এক বান্ডিল। আম্মা? এ আম্মা! ফেরত দঅন। শাড়ি টিয়া ফেরত দঅন। এই অমাইনষর ফোয়া, চুপ মারি দিয়ে থাক। এত মাতব্বরি কিল্লাই গরো? কাকু, এই অনরে উগ্গা হতা হইবাল্লাই চাইলাম। হ্যাঁ, হ্যাঁ, হ্যাঁ। যেহেতু বিয়াগান 4-5 দিন ফরে অনর হতা, তা আসলে কি, আজিয়ার ভিতরে হামি সারি ফেলাই দেন। আজিয়া সারি ফেলাই দেন? আচ্ছা, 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 আচ্ছা। অনে যেন হঅন, ঠিক আছে, আজিয়া অইলে আজিয়া গরি ফেলাই। আচ্ছা। বিয়াত এক্কানা ভালা মন্দ ন হাইলে ভালা ন লাগে। আরে, হানার ব্যাপারগান বড় ন। বিয়ার ব্যাপারগান যে বড়। বিয়া গরিয়েরে আঁই আজি আঁর ঘরত নয়া বউ লই যাইয়ুম। আঁই বাসর গইজ্জুম। ইয়ান যে আনন্দ। ও, বাসরর হইন্দে ভালা অই, তুই তোরা টিয়া লাইবো দে, বাসর গরিবাল্লাই ফুল কিনিবা। আরে, ইতে বেটা আঁই কিনিম, এহনই কিনি লই যাইয়ুম। তাহলে আঁই এহন যাই, হ্যাঁ? আচ্ছা, ঠিক আছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওয়ালাইকুম। তাহলে তো সালাম আলাইকুম। হ্যাঁ? ন মাতি কি অইবো? ন মাতি কি অইবো? লোক, এই লোক কিন্তু বেশি দিন ন থাইবো। বেশি দিন ন থাইবো। ওই, কাকার বাড়াইস। এ ফাহিম! ফাহিম! কেন গইত্তাম খোদা, তুঁই আঁরে এক্কান ফথ দেহাই দঅ। বৌমা, চল, হত সুন্দর শাড়ি। বৌমা, এই তো, কি সুন্দর লাল বেনারসি শাড়ি। ও মা রে, মাশাআল্লাহ, কি সুন্দর লাগে ফরির ডইল্লা। সে তাড়াতাড়ি গরো। এই ফরি রেডি অই যাও, আস্তে ধীরে। তারা আবার চলি আইবো। আম্মা, আম্মা, দয়া গরি অনর ফাত ধরি। আঁর এত বড় সর্বনাশ ন গইজ্জন আম্মা। অনর ফোয়া ফলে যাবে আম্মা। অনর ফোয়া এক পৃথিবীর দুঃখ বেগ্গিন আঁরে মনত গরি ভুলি থাকে দে। আর অনে যদি আঁরে বিয়া দি ফেলন আম্মা, অনর ফোয়া বাঁচিও বাঁচিও মরি যাইবো আম্মা। মরুক গই। এই অমাইনষর ফোয়া মরি যক গই। ইতার বাপ মইজ্জে, ইতার মা মইজ্জে, ইতে মরি যক গই। আঁর কেউরে ন লাগে। আম্মা, অনর ফোয়ার তো আঁই ছাড়া কেউ নাই। মা নাই, বাপ নাই। আঁই একমাত্র অনর ফোয়ার ভালোবাসার মানুষ। আঁইও যদি ন থাকি, আঁইও ন থাকিলে বেচারা বরবাদ যাইবো আম্মা। আঁই তো চাই দে বরবাদ অই যক গই। আঁই চাই দে ফটো ফটো অই যক গই। এই বেডি, এত কাহিনী ন গরি, এত ননে ননে গরি ন হাঁদিনি, তাড়াতাড়ি ফরি রেডি অ। বরযাত্রী এক্কানা ফর গরি চলি আইবো। না, না, গরো দে না, তাড়াতাড়ি রেডি অ। আম্মা, এক্কানা দয়া গরন না, এক্কানা দয়া গরন শুধু। আঁই ন ফাইজ্জুম আর সংসার গরিত। দয়া, দয়া হারে গইত্তাম, ছোডত্তুন বড় গইজ্জি, ইয়া বিদেশে টিয়া হামায়। আঁরে কি দিবো না? বউত দয়া গইজ্জি। এই উন, এত কবিতা টবিতা ইন আঁরে ন উনাইস, তুই সুন্দর গরি রেডি অ, আঁই যাই গই। ভাবি, অনে এডে থাকি ন ফারিবান। যেনে ফারন, যেভাবে ফারন, বাড়িত্তুন অনে ফালাইবার ব্যবস্থা গরন। না, ন যাইয়ুম আঁই হনো মিক্কা। আঁই চাই তো চাই যে, আঁর উরি শেষ হইয়ত যাই গরে। আঁর উরিত্তুন আঁরে আর হত ডইল্লা নির্যাতন গইল্লে মনর আশাগান পূর্ণ অইবো? আঁর উরিয়ে তো একজন মাইয়াফোয়া। আঁর উরিয়ে তো বউত স্বপ্ন চোগত লইয়েরে এই সংসারত আইস্যে। ভাবি। তো আঁর উরি কেন বুঝতো আঁর মনর যন্ত্রণা? ভাবি, আঁর হতা ন মানের দে এডে অনর হতা মানিবো না? আঁর নিজর ফোয়া, নিজর ফোয়ায় ন মানের দে এডে উগ্গা সৎ ফোয়ার বউর হতা মানিবো না? আঁত্তুন তো মনে ন অয়। তুই আঁরে যে আজিয়া হর, যাইবল্লা, যাইবার হনো রাস্তা খোলা নাই। খোলা আছে, আঁই গরি দিম। অনে আঁত্তুন টিয়া ফইসা লই যন, আঁই অনর টিয়া ফইসার ব্যবস্থা গরি দিম। অনে আঁর বাড়িত্তুন ফালাই যন গই। অন্য জাগাত যন গই, দরকার অইলে আঁই ব্যবস্থা গরি দিম বেগ্গিন। না রে ভাই, তোঁয়াত্তু মাফ চাই। আম্মা যদি হইত ফারে দে যে তুঁই আঁরে ধাই যাইবল্লা সাহায্য গইজ্জো, তাইলে তোঁয়ারেও শেষ গরি দিবো। আসলে ভাবি, আঁই আঁর বদ্দারে কিভাবে জোয়াব দিম এহন? কিভাবে জোয়াব দিম? আঁরে যেত্তে আম্মা বিয়া দি ফেলার, তইলে জোয়াবও আম্মাত্তু আছে, কিন্তু আম্মা দিবো অনে জোয়াব। ভাবি, অনে চন, আঁই আঁর বদ্দারে হনো জোয়াব দি ন ফারি, প্রতিনিয়ত আঁরে কল দেয় শুধু অনর খোঁজ খবর লাগিবল্লা, আঁই অনরে হনোদিন ভাবি হিসাবে চাই না। আঁর নিজর বইন, নিজর বড় বইন হিসাবে চাই দে অনরে আঁই। চল, তুই যঅ রিয়ান। আঁরে একলা থাকতে দঅ, আঁরে আর বিরক্ত ন গইজ্জো। আঁই তোঁয়ার ভাইয়রে বুঝাই হইলাম। আম্মা যে আঁরে বিয়া দি ফেলার ইয়ান তোঁয়ার ভাই এক্কান ব্যবস্থা গরিবো হইয়ে। তবুও যদি আম্মা আঁরে বিয়া দেয়, তইলে আঁই ইতার সংসার ন গইজ্জুম। আঁই আত্মহত্যা গইত্তে বাধ্য অইয়ুম। ভাবি, এই হতা ন হইবান, আত্মহত্যা মহাপাপ। অনে এই হতা মুখদি বাইর ন গরিবান। আচ্ছা, তুই যঅ ভাই, যঅ, আঁরে আর বিরক্ত ন গইজ্জো। ভাবি, অনত্তু যেন মনে হয় হেন গরন। আঁর যতটুক আঁর সাধ্য আছে ততটুক আঁই বজাই গেইয়ি। কি রে? ঘর দুয়ার মধ্যে এইভাবে তোরা দুজন বই দিতে? টেনশন কিছু নাই। বিয়ে দেরি করি গেলে বুঝি মনে হয় ইয়া দিয়া, ইয়া দিয়া, আমি বিয়ে। অনরও জামাই যাইবোই। আর অনরও জামাই গেলে কি আঁই থাকি ফারি না, আঁইও যাইমু গই। আব্বা, অনে আইস্তো হইয়ে ন আইস্যি। অনে যে এডে বেড়া জঞ্জাল বাজাই রাইক্কন, ইন জানিলে আঁই হনোদিনও ন আইস্তাম। কি বেড়া জঞ্জাল? কি বেড়া জঞ্জাল বাজাই? ইবা কি হতা? এক্কান খুশির হবর। খুশির হবর ইয়ান তো আব্বা আঁর লাই মরণর হবর আব্বা। অনে যে বয়সত বিয়া গরন, বুঝিলাম বিয়া গরন, অনত্তু বউ লাগে দে তল্লা বিয়া গরন। কিন্তু মাওয়া যদি আনন্দ অয়, আঁর বাপে যে সম্পর্কগান সুন্দর থাকিতে দিবো, ভালা লাগে। আরে, হনো চিন্তা ন করি, বিয়াগিন আঁর বুঝি। তাছাড়া তোরা তো আবার আঁই মনে করি বুঝি যা। তোরা তো ওই তলহা। বড় ভাই তলহা, ওন, আঁর জাগা ওন। তোরার প্রাপ্য তোরারে বুঝাই দিয়ুম, আর আঁর বউর কিনা আঁর বউরে বুঝাই দিয়ুম। আব্বা, আমার কিচ্ছু লাগবো না, আপনার জায়গা জমি লাগবো না, কোনো কিচ্ছু লাগবো না। আমার যা আছে, আমরা এমনি ভালো থাকুন। ও মায়েরে ফোন করছিলাম, ফোন করে কইলাম যে আপনি বিয়া করতেছেন, রীতিমতো রেগে গেছে। আর বইলা দিছে আমাদের নিয়ে চলে যাবে। আহা, একদিন কিলা বুঝছে, আঁর বিয়াগিনর হাছে আঁই কোনো খরচ যাই ন পারি। বিয়াগিনর হাছে যাই ন পারি, সময় হলে। আচ্ছা, ঠিক আছে, আঁই বিয়া করি, নয়া বউ লই যাই, মিষ্টি টিষ্টি লই, বিয়াগিনর হাছে যাই। আব্বা, মুটেও ভুলেও অনে হাম ন গইজ্জন। এডে অনর ফারাত যাইনে, এই দূরতে ফারার ভিতরে রাইক্কন হবর ইয়ান। আর অনর দেশত যাইয়েরে, এই আঁর মুখর মাঝে হালি মাখি ন আইস্যন অনে। আল্লাহ পাইছে। এখন কি হতে হবে তোরা? ও জামাই, তোরা কি হতে হবে? এখন আঁরা যাইমু গই। যাই, যাগই। যাই, যাগই। বিয়া কিন্তু মগর আঁই আগে গই। এই তো, বিয়ার আগে বড় বিয়া হই তুই আর এক মুহূর্ত দেখতে ন, এই, ইয়া চলো। আব্বা, আচ্ছা, আপনি লজ্জা করতেছেন আব্বা? আমি আপনার মেয়ের জামাই, আমি মেয়ের সামনে কেমন করে বুক উঁচা করে কইতাছেন, আমি তো বিয়া করবো, তোরা গেলে যা। বিয়া করাটা কি আপনার খুবই জরুরি? বেশি জরুরি, কেন জরুরি? হ্যাঁ, এই বসতে, ঘর ঢুকতে, বাইরেতে, জরুরি, এই লেবুয়া বিয়ে করি। ওই বউ, তোমার একটা কথা কই রাখবা। তোমার কি বাপ দরকার নাকি স্বামী দরকার? আর তো অবশ্যই জামাই দরকার। যদি জামাই দরকার হয়, তাহলে বাপের কাছে যাও। আর কোনোদিন এ বাড়িতে যাবা না। এই যে তোমার থেকে গিয়ে করা হবে। তুই যা, এখনই করে দিলাম। এখনই আয়, তুই করে দিলাম, আর নাই যাবে। এখন যাবো বাপ। চলো বউ। ঠিক আছে, আব্বা। আমার মনে হয় সব রয়ে, ভালো থাকো, ছোট ভাই, আব্বা। আঁই বিয়া করি যে তারা রাগে গোসায় ফাড়ি যাবে। আর তো বিয়া করি আর গরম হইছে, আনন্দ। আচ্ছা, বিয়া করি। কিছুই ন বুঝির, এত অঙ্ক লাগে। আরে কে যেতে হইলে আমি টর্চ উগ্গা লই যাইতাম, টর্চ উগ্গা লই গেলে মোটামুটি বারাই হইলে উজাই হইলে আনি দিতাম, আর কিছু মাথা টাথা কিছু ন কালে। ইয়া। ও ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাই। ও ভাই, কেমন আছো? আছি, ভালা আছি। হন আগে উগ্গা ভালা ইয়ে। আচ্ছা, আম্মা কেনে পারিলে হাম্মান গরি তারে হসে? আঁই এক্কেবারে বুঝি ন ফারির দে। আঁই এক্কু নিজর ভয় আরে কি হইতাম ভাই? ও ভাই, আঁই কি হইতাম? আর হত দূর আরে যে ঝাটকি মারের। তোর ভাবিও কি রাজি? না, ভাবি রাজি নয়। ভাবির চোগর ফানি হানতে হানতে চোগর ফানি ফুয়াই গিয়ে গই। আয় ভাই, আইসাম যে আরো 3 মাস পরে। তোরত্তুন এই হবরগান ফাই, হ্যাঁ, তোর ফরান ন টিকে রে। আঁই বুঝিত পারি ভাই, বিদেশ জিনিসসান, আঁই বুঝিত পারি। ঠিক সময় অনরে কল দি হনদিন আঁই ন ফাই। অনে হইলেন দে, নইলে বিজি আছন, নইলে দোয়ানর হাজ গরন, নইলে বাসাত ভাত রান্ধন, ইন ছাড়া হনত্তু অনর মুখে দিয়া কিছু ন ফাই। এডে কি আঁই বেড়াইতাম গেইয়ি না? ফইসা হামাইতাম গেইয়ি, সংসার অইলে ফইসা হামাইতাম গেইয়ি। এডে আঁই 1 ঘন্টা যদি বেশি হাম গরি ফারি, হবতের হাম বেশ ফাইয়ুম। এই আশায় রাইত দিন শুধু পরিশ্রম আর পরিশ্রম গইজ্জি, ওভারটাইম গইজ্জি। খাইয়েরে কেনা গরি শুইবে, ফিটটান বিছানার মধ্যে ন লাগাইতাম দে, শুধুমাত্র যদি উঠতে দেরি অই যায়, আঁর শরীর যদি মিস অই যায়গই, আঁর শরীর যদি যায়গই, আঁত্তু যদি আবার দেশত আইজন ফরে, কবল যদি গরম অই যায়গই, কেন গইজ্জুম আঁই? আঁর আরো আশা আছিল যদি আঁই আরো বছর 2 বছর থাকি, বিল্ডিংগান তুলি, তারপর তোরে লই যাইতাম গই। আঁই বুঝিত পারি, ওরা বুঝিত পারি, কিন্তু সোনা মিয়া যেগিন গরের, এডে মূল গিয়ে অইদে সোনা মিয়া। সোনা মিয়া কিল্লাই আঁর ভাবিরে ফছন্দ গরি, ইতা সামসা সহজ। Daily daily, daily daily আঁর মার হাছে যাইবো। আঁর মার হাছে যাই যোগাযোগ গরে। আচ্ছা, ঠিক আছে, ঘরত চল, বিস্তারিত বুঝবো না রে। চাচা, অনরে যে খুব সুন্দর লাগের জামাই সাজিয়েরে। তই ও চাচি, বউ লই আইয়ন না, চাচা? আনি। বউ লই। হ্যাঁ, ও রেডি অর। আচ্ছা ফুত, এই, তোঁয়ারা আইস্তে কোনো কাজি টাজি ন আনো দে? আহা, কাজি আইয়ে দে গই। ও, অনে মাইয়ো আনি আড্ডা করে দেবো। আচ্ছা। এর মধ্যে কাজি আইয়ে, আঁই তারা ভালা গরি চাই লই। আচ্ছা, রেডি অর তো? হ্যাঁ। ডাকি দিয়ে। এনে তোর আঁর বিয়ে করতে তোর কেমন লাগে? বেশি খুশি লাগতো চাচা। হসুরানে যিন কিনি দিয়ন, ইন 3 দিন পর্যন্ত মানে নিজে নিজে বহুত কিছু দেখলে লাগে। পাঞ্জাবি ইবা পরিবি দে খালি। জি, চাচা। পাঞ্জাবি ইবা খালি পরিবি। মাশাআল্লাহ, বহুত সুন্দর। আম্মা, অনে যদি কিছু মনে ন গরন, তাহলে অনে তো আঁরো হরি আম্মা, অনে তো কিছু মনে গইত্তেন না। আঁই মাইয়ারে এই ফাঁকতে হাজি আইয়নর আগে, ফাঁকতে দুইয়ান এক্কান হতা বলতে। ও মা, দুইয়ান এক্কান কি? যেইল্লা ইচ্ছে এইল্লা গরি প্রশ্ন গরন। আচ্ছা, আঁর নয়া বিবি জান, তোরাত্তে আঁরে কেন লাগে? কি সমস্যা হন দে ক? কান্দর কিয়া? তোঁয়ার ওই আগের জামাই মন্টুয়ারে মনত পইজ্জে দে? না, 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 ভুলি যাবো, ভুলি যাবো। মন্টুয়া সাত সমুদ্র তেরো নদী পার গরি আর আইতে পাইতো না। এখন তুঁই আর আঁই বিয়া না দিলে গই লগে লগে লই যাই, তোঁয়ারে আঁই বাসর ঘরত গলাই ফেলাই। বাসর ঘরর এক হাতা ফুল দিয়েরে সাজাই দি। খবরদার, আঁরে অনর বউ বুলি ন হইবান একবারও তো। আঁই হনিকিয়ার বউ নয়। ও মা। অত হম হ, তোরে কি বললাম, তার সামনে বেশি হবি। আর না, হান্দি আরেক্কান সহ্য গরো। কাজী সাহেব আই যাবে। আই গেলে বে ও। এ, কাজী সাহেব, আগি ওই। আইয়ো, আইয়ো। আবদ্দা। তুই আইসো। আবদ্দা। তুই আইসো। ইয়ো, হ্যাঁ? আমার বউ জামাই আইস্যে দে, বউ জামাই। তুই কেনে পারিলি আঁরে হস চাই? হ্যাঁ? বউ জামাই আইস্যে দে। ওটা, এই, ইয়ো, হারাইছে না, আগে এর ভিতর দি ন দেখি। বউ জামাই মন্টুয়ে, মন্টুয়ে। বাবা, মন্টুয়ে। তুই কেনে পারিলা আঁরে হস চাই, কেনে পারিলা তুই? জামাই বাঁচি থাকতে জামাইর বউরে আরেক জাগাত বিয়া দিয়ন। তুই হন সাহসে গরিলি হামান আঁরে হ তো মা? আঁই তোঁয়ারাল্লা বুলি কি ন গরি? তোঁয়ারাল্লা বুলি আঁর জীবনর 10কান বছর আঁই বাইরে শেষ গরি দি। বিয়ার আগে 5 বছর, বিয়ার পরে 5 বছর। আর তুই এই আঁর আফন মা ন বুলি আঁর বউরে আরেক বেটার হাছে বিয়া দি ফেলতে। কেনে পারিলা আঁরে হ? আঁই বুঝছি। তোঁয়ারার এডে আঁর বউ নিরাপদ ন। চল। চল। আঁরা দু চোখ যেইক্কা যায় এইক্কা যাইমগই। চল। চাচা। তুই, ওরে আম্মা, আঁর বউ, আঁর ঘরটা টিয়া পয়সা দিলাম, তা আঁর বউ আঁরে দি দো না। বউ, বউ। দির। ও, লাড়ি। ও মারে, কান্দা। বদরেশন নয়, অমা। অমা, তুই আজি আঁর বদ্দার লগে যিয়ান গরিগো, সৎ ফোয়া হিসাবে। আজি তুই যদি আঁর আফন মা ন অইতে, আজি এই জিনিস তোঁয়ার মাথার উদ্দি ফইত্তো দে। আঁই মস্ত বড় ভুল গরি ফেলাই। আঁরে মাফ গরি দে। মাফ আঁত্তু নয়। আগে মন্টু বদ্দার বউত্তুন, তো মন্টু বদ্দাত্তুন চ মাফ।